พุงแฮงอีหลี แล้วก็เขียวจนท่วมคนละใด บางนู่นน่ะก็งาม เขาใคร่กันแฮงคัก หญ้าน่ะก็จนคันเหลื่อมเมาๆ เขาเฮ็ดนะ อ้าย เหี้ยถิ่มหมด ห้า เก็บเอา เสียดาย เก็บเอา โอ้ย เก็บเอา เสียดาย น่ากิน ฝนก็มาอ่ะ กำลังกินแซ่บ สบายดีเด้อพี่น้อง ตอนนี้อยู่บ้าน อยู่สวนมันตุ้ยๆ พี่น้อง ข้าพเจ้าขี้เกียจเว้าเหลือเกินมื้อนี้ สวัสดีจ้า จ้า ตอนยามมันให้มันแล้ว ถ้ามันสิแล้วจังสิไปซ่อมเบิ่งอาร์ตี้จ้า จ้า ได้ไปซ่อมเบิ่งนางจ้า จะเป็นนั่นได้ละ นางไก่แล้วตอนสิซ่อม หรือให้นางเหลือตะกร้าหม่องกกหมากแต้นางพุ้น แม่เสี่ยวเฮาจั่งไป เออ ปลาเลยบ่ แม่น กินปลาเลย เพราะว่าตอนนี้นาง เออ เพราะว่าเป็ดไก่ก็มัน นางยังคุ้นเป็ดคุ้นไก่อยู่ตอนนี้นะ มันยังบ่ใหญ่เต็มที่ เป็ดไก่ก็มันใหญ่อยู่กกแต้เนาะ เบิ่งแน่พี่น้อง มันนางนะ ปีนี้บ่ค่อยงามพี่น้อง หญ้าหลายหลาย เบิ่งแน่นี่ หญ้าต้นนี้นี่พี่น้อง มันนางนะก็จอดกระแจดแม่เสี่ยว ปีนี้มันสิพออีนั่นอยู่บ่ มันสิพอกับซื้อกางเกงในจะอยู่ โอ้ย ฝนมาแล้วพี่น้อง พุ้น ฝนมาแล้วพี่น้อง ฝนเป็นงูนเป็นงูน สองเฒ่าเพิ่นหาหน่อไม้แกงพี่น้อง เพิ่นมาแกงหน่อไม้ เฮาก็สิไปหาน้องแห้ง บ่ได้ไปดำนาเด้อมื้อนี้เด้อ ข่อยเจ็บขา ข่อยเจ็บโป้มือ ดำนาแก่นเรา ไป ฝนมาล่ะ ทางพุ้นก็เป็นสวนมันเบิดล่ะพี่น้อง แปนเบิด แถวนี้แปนเบิดล่ะ สิเด้อจ้าพี่น้องจ๋า สิให้สุดๆ พาไปเบิ่งจ่องหมูไว้ค่ะ บ่จ่อง โอ้ย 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 แล่นหนีฝนก่อน แล่นหนีฝนก่อนพี่น้อง ฝนลงมิดแฮง อันนี้คือกระเป๋า ฝนลงมิดแฮงแล้วจ้า ฝนมาสุมตาหยอ ทางนี้ผัดบ่มีหญ้า ทางนี้ ทางนี้หญ้าบ่หลาย อ๋อ ทางพุ้นหญ้าหลายเลยพี่น้อง โอ้ย ฝนตกแล้ว มึงสิบ่ โอ้ย จะไป ฝนแฮง มาเด้อ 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 ฝนแฮงล่ะ อุ้ย รถฮัตตาแดงมันละ มันละไข่ แต่หาฝนดอก ตกบ่ทางเปื้อน ทางนั้นยากยิ่งกว่าสนามรบ พออยากตาย เจ้านั่นฝนมันตก เจ้าน้อยบ่สำบายซ้ำแล้วนั่นน่ะ บัดทางเนี่ยเพิ่งเสียบพี่น้อง มึงเนี่ยยังบ่ทันละขึ้นบงขึ้นใบหยังซ้ำ ต้นมะเขียบนางงามอยู่ดิ เข้ามาทำแม่ หน่อไม้เลี้ยงอ้ายพี่น้อง หน่อไม้ เพิ่นสิแกง แซ่บๆ เลยนี่พี่น้อง ได้สามหน่อ นี่หน่อไม้ไทย แซ่บๆ ได้นี่ หน่อไม้หยังเกาะ ใบมะกอก เออ หน่อไม้ไทย หน่อไม้สังไทย เบิ่งใบมะกอกพี่น้อง เอาแม่ใบมะกอกนี่ เสียบ โอ้ย เฮาสิเอาไปกินกับลาบ แม่นๆ เฮาลืม มีเนื้ออยู่ในเฮือนนั่น ฮะ กินลาบงัวไง นี่จ้ะ อากาศแบบนี้ก็มีแต่สินอนนั่นแหละ ไปสักพักหนึ่งก็สิเกี่ยวเมือพุ้นละพี่น้อง เกี่ยวเมือเฮือนพุ้นละ โอ้ ฮะ ต้นเนี้ยคือไปนอนเทิงเตียง อ้าว ตกลีน เอา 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 เฮ้ย ยุงกัดแก้มเจ้า เออ ยุง ยุงหลอก ยุงอีหลี ยุงอีหลีเด้อเนี่ย เจ้าเห็นบ่ เว้าน้ำเมื่อกี้นี่ จักแล้ว ฮะ ยุงตัวใหญ่ๆ เบิ่งแดงจนแดง ยุง เป็นฝ่ามือเจ้า เนี่ยข่อย เป็นยุงกัดเจ้า มึงหลอกตีกู เฮ้ย กูฮู้แผน เฮ้ย กูฮู้แผนมึงนั่น อย่าไปหาอีแห้งนั่น เฮ้ย นุกคุณเฮ้ย เบิ่งในนุกเด้อเอ้ย เบิ่งในนุกใหญ่นะ เบิ่งแนว เออ กูบ่เคยเห็นนุก เฮ้ย ขึ้นเนาะ อากาศอันนี้ นอนหาน้ำ เสียงเลย มาเฮ้ย ขึ้น ฝนตกลินได้เอ้ย โอ้ย น้องเป็นตา มาเฮ้ย มาน่ะ นั่งอยู่นี่ก็อายว่านะ มานั่งนี่นะ เอ้ย จะมาใกล้ อายเขาเลย เพื่อจะสินั่งเบิ่งนกก็เลย คือแสดงบ่ แดงยังนี่ยูกบอีหลีนี่ นี่บ่เห็นว่ายู มันยิงกินใบหูข้างนี่ โอ้ย อย่ากลัวเด้ ตบลั่นเด้ นั่นบ่ใส่ซองกาบ่ตบลั่นกัน โอ้ยเนาะ จะกินบ่กับหมากมันนี่ จะได้กิน จังว่า คนกระดาษทาง เช้าแล้วเช้าเด้อ เดี๋ยวฝน เดี๋ยวเข้าไปหาแก่หน่อไม้นี่พี่น้องเอ้ย พี่นางน่ะยังบ่เข้ามาอยู่พู้น โอ้ย ฮะ เอาตีนนั้นมันก็ บ่ฮู้คือกัน นางมาอยู่แล้ว คนเช้าจังสิว่าแนวใดกันจังอีกทีหนึ่งเนาะพี่น้อง ให้นางพาไปเบิ่งหมูก่อน สิได้ไปเบิ่งบ่หมูนั่น เนี่ย ใส่หมดแล้วจ้ะ เอาเลย ใส่หมดแล้ว ยัง รถไผ รถพญายเต็นบ่ พี่น้อง หน่อกล้วยนางก็หลายหลาย พริกนางก็ยังหลายพี่น้อง มื้อนี้ฝนตกมาใส่มันแฮ่งเกิด งามอีหลี ปี๊ด หลายได้พี่น้อง พริกนางหลายหลาย มันออก มันเป็นหมากรอบใหม่นะพี่น้อง หมากหลายมันทำสิกินพี่น้อง ต้องพู้นก็สิมะเขือ อยู่แจ๋พู้นเนาะ เก็บอะไร เก็บเอาอะไร อยู่เฮือน อ่ะ พี่น้อง เขไปเบิ่งหมูก่อน ไปดูหมูก่อนจ้ะ บ่มีกุญแจเข้าพี่น้อง เมื่อเบิ่งดีก่อนพี่น้อง บ่ต้องจ่องค่ะ บ่จ่องบ่ได้ค่ะ มันทันจ้ะ เจ้าของบ่อยู่ค่ะ ลอกโลด อุ้ย งามอีหลี ปี๊ด คืองามแท้ หมอเป็นเสี่ยวแม่พันธุ์บ่ มึงแน่ หมูขุนคือมางามแท้ ปี๊ด พี่น้อง มึงแน่ ห้าโต สาม สี่ ห้า ห้าโต คือแม่พันธุ์มันจะคือมีแต่ตัวแม่ โอ้ย อีนั่น อีหยังวะเขาเอิ้น คอกจะ คอกนิดหน่อยนิดหนึ่ง จะจ่อหนึ่งพี่น้อง ที่จริงนั่นเจ็ดแปดโตเพิ่นเข้าเท่านี้นะ แต่ว่าเฮ็ดเข้าไหมเนาะ คือบ่โฟกัสกล้องก็ได้ เพิ่นว่าอยู่เลย เพื่อนน้อยที่ก็ได้มีซอกแม่ก็ได้แล้วมาจอกเราก็ ได้เอาแม่ที่ให้มือนี่แหละ บ้านที่มือเนี่ย จะได้ของ จะได้ขอดีขอรักยังบอก คือบ่จองเขาไว้พุ้นสองแม่พุ้น นี่แม่หนึ่ง โอ้ย ย่าน ย่าน สอง หก แปด ตัวนี้ ไปพี้ก็มีแต่แม่พันธุ์เบิดพี่น้อง มีแต่แม่พันธุ์ ตัวใหญ่ๆ ใหญ่ๆ พี่น้อง โอ้ย บัดแม่พันธุ์เขาเจ้าคือให้มันจ่อยเนาะ ถ้าตุ้ยมันได้ลูกน้อย อ๋อ งามได้ตัวนี้นะเบิ่ง เปิดเทิกหนึ่ง งามได้นั่น นั่น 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 ต้นน่ะเห็ดอุ้ยลุยอยู่ ต้นน่ะเห็ดอุ้ยลุยอยู่ สามโตบ่คือสี่โต สอง สาม สี่ ห้า หก แปดโต เจ็ด แปด แม่นี่แปดโตพี่น้อง แม่นี่ 10 โต หากันได้ พี่น้อง คลิปไปสองคลิปมาเบิ่งแฮงคัก มันเสมอนี่เดหมูนี่ แม่น เนาะ ลูกอีนี่เสมอ งาม 10 อันนั้นเก้า อันนั้นแปด ตัวนี้ก็สิงามคือกัน สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 สอง สี่ หก แปด 10 โต สอง สี่ 16 18 มันยังบ่เหลื่อมนี่ คันมันเหลื่อมได้ทิศไปสองทิศนี่งามคือกัน ได้จักมื้อแล้วอันนี้นะ โอ้ย มันสิได้วางสี่ห้ามื้อจ้ะ คันมันได้ตอนเฮามามื้อวานมื้อซืนนี่ใส่แฮมยังอยู่เป็นบ่ เออ มื้อนั้นนะ มันเก่งไว้ใส่มียังนี่เบิ่งก่อนนะ มื้อเฮามามื้อนั้นเขายังผูกแนวตัดหางมันอยู่ เขาสิขายอยู่ แม่จ้อยๆ หนึ่งเขาเจ้าคือให้อันนั้น เขาจองไว้แล้วบ่จักแม่เสี่ยว บ่ทันได้จองดอก คือมีนั่นคือสิแม่น ได้ยินว่าของละร้อยนี่ก็ได้อยู่ช่องแม่ ให้เขามาเบิ่ง คันอยากได้แล้วบอกเขาจองไว้ เอาผู้อื่นมาจองแล้ว แล้วเขามาเอา งามบ่ ไม่เครื่องงาม แม่พันธุ์ก็มีแต่งามๆ นะพี่น้อง สอง สี่ หก แปด อันนี้นะแปด อันนี้พอ อันนี้โตพอพันธุ์มัน เบิ่งแน่ เป็น หำใหญ่ ถ้ามันคือมือมันต้องให้แก้เอาตีนเข้าทางนี้ก็สิงง ตุ้ยมันอยากสมหมดจ้ะ กอบก้นให้มันได้ไหม แม่พันธุ์ โตเถิกได้แม่เสี่ยว หำมีต้นๆ อยู่ แล้วคือล็อกไว้ห้องอันนั้นน่ะเนาะ ยัง เสมอเนาะลูกตัวนี้น่ะเนาะ ล็อกยังไว้เด้อเฮ้ย เว้าห้อง ห้องน้ ำ ยันมันยันมุดออกยันมาเข่า นี่สิแม่น สรุปสิเอาตัวใด แต่เจ้าเต้นกระจ้องตัวนี้ไว้อีก ถ้าเบิ่งตัวนั้น อยากเบิ่งตัวนั้น ต่อแล้วใส่ลงน้ำมันนะ เขาบ่เอาบ่แม่เสี่ยว พี่ว่าเบิ่งอยู่ที่ ข่อยผัดงามได้นี่ ห้าโตนี่มีแต่งาม ๆ มีแต่มือแดงคือกันนี่แหละ งามเลย นั่นนะ เย่ตุ้ยลุย หน่อไม้สมาโพด สาวลาวอยู่นี่ กำลังพ่นออกพุ้นพี่น้อง ไปพี่น้องไปเบิ่งคอกนะ ทั้งเขตนี่เขาเลี้ยงหมูหลายเลยพี่น้อง ไผก็เลี้ยงหมู ไผก็เลี้ยงหมู ถ้าทัน ถ้าเฮาจองทันเฮาก็ได้งามพี่น้อง ถ้าเฮาจองช้าก็เฮาได้อันที่เขาเลือกแล้ว ได้แต่แม่เดียวนี่ อันนี้ก็แม่พันธุ์พี่น้อง มามื้อลาวอยู่จะออกมา นี่นะ ครอบลาว โคตรตัวใหญ่เลย เอามาเกิดมื้อเช้ามื้อเที่ยงดอก ให้ลาวอยู่บ้านนั้น ไปสิฮู้ว่าลาวสิให้แม่ได้ ฮะ ไม่ห่าง ฮะ มันได้แต่บักแหล่นั่นแหละ มันจักยังดอกบักแหล่นั้น จักดอก มันอยู่กับบ่หลาย เออ เจ้าพ่อเขาจังบ่ให้มันเนาะ พี่น้องว่างามบ่ พี่น้อง เฮ้ย งามได้เฮาว่าตัวนี้กะ เฮาเข้าเบิ่งคอกนี่บ่ได้พี่น้อง เราบ่อยู่ เราล็อกกุญแจคอกนี่พี่น้อง แนมบ่เห็นพี่น้อง นี่ แม่นี่ก็ได้ 8 ได้ 10 นี่แหละ แม่นี่ก็ 8 ได้ 10 นี่แหละ คือว่ามาหาลักเบิ่ง โอ้ย พี่น้อง อันนี้คือเขาบ่ทันเอาได้เนาะ จังว่าเขาก็บ่ได้สร้าง อยากไปเบิ่งไกลๆ เด้อ คือสิมีแต่งามๆ อยู่ อีกไปเบิดได้จัก 15 เฮ้ย คันอย่างนั้น แม่นแท้ คันเขาเอาแต่ซุมนี้แล้วพอดี เนาะ เนี่ยพี่น้อง มักสีดาดกอีหลี มีแต่ดกๆ พี่น้องพุ่น อันนี้น่ะมันใหญ่ เต็มต้น เติบเลย ยันพระจองแล้ว บ่แม่นมื้ออันเฮาเห็นน่ะบ่ ว่า ต่างว่าเรามีแม่พันธุ์หลายอยู่พี่น้อง แล้วอยู่ใน คอกนี่มีแต่แม่พันธุ์ จะอ่อนแม่มันหู ออกลูกขนาดพี่น้อง เป็นน้ำข้นบ่ ออกลูกทุกตัวพี่น้อง ตัวนี้มันม่านพี่น้อง ยุบลุงอยู่ห้องคัดคลิปแต่บ่ได้ชนจักแม่ ยืนอยู่ในห้อง ยืนหิวอยู่นำกันก็บ่ได้ เป็นตาย้านนะพี่น้อง คือดำคือลือแท้ งูใหญ่แฮงอีหลี งูใหญ่แฮงอีหลีพี่น้อง โอ้ย มึงเห็นบ่ มันเขาก็งามนี่ หากินแกงหน่อ เห็ดละโงกตั้งอยู่บ่จัก โอ้ย ตั้งก็บ่เหลือดอก คนนั่นบ่เว้า พี่น้อง งามอีหลี เขาหน้าใหม่พุ้น เขาเอาปุ๋ยมาใส่ เขาเอาฝุ่นมาใส่ คือสิเทลงมาแบบว่าอลังการอีหลี ดูจากก้อนเมฆแบบว่าดำแบบมาเลยนะ เนี่ย คือเป็นตาย้านแท้ มันสิไหลไปทางใด บ่าวเอื้อ อันนี้งัวหรือแบะนี่ มีแต่ตัวน้อยๆ อีด มันสิได้ราคาตัวเท่าใดนี่พี่น้อง มันสิได้ตัวเท่าใดนี่ ตัวละพันบ่จักนี่ ตัวละพันได้อยู่บ่นี่ ถ้างัวบ่กินนี่หลายกว่านี้เด้อพี่น้อง มึงนี่หลายอีหลี หมากนาวนั่น หมากนาวคือหลายแท้ เป็นโงนอยู่ บ่ได้มีแค่คนเด้อพี่น้องกิน ทั้งงัวเบิ่งไง มันกัดมันเล็มกิน เพราะว่าผูกงัวอยู่นี่พี่น้อง งัวพี่เขยล้อมเพิ่นพี่น้อง เดี๋ยวสิเอาไปล้างมือก่อน ถั่วต้มจ้า ถั่วต้ม ซื้อถั่วต้มช่วยหน่อย นี่เด้ ในกระต่านี่ ถั่วต้ม มาเลือกเอาถุงละ 20 บาท 20 บาท ซอยแหน่ แม่นๆ ซอยแหน่ เลาะมาหลายบ้านแล้ว เหลืออยู่สามถุงนี่ ตาละเปลี่ยนแล้วสิไปหาเห็ดละโงกแล้วตัวนี้ ได้บ่เบิ่งหมูนะ งามงาม หมูนะมันเข้าบ่ได้ ตัวอยู่อันที่งามๆ นะมันเข้าเบิ่งบ่ได้ เป็นหยัง แล้วล็อกกุญแจ ต้องรอมื้อแลงพุ้น ต้องรอมื้อแลงแล้วเข้ามาแต่นาพุ้นไปเบิ่งใหม่ มีแต่งามๆ เด้ หมูเราสมาหลายแท้ แบบว่า ฮะ ก็อยู่ทางตาเห็ดเฮาแหละ สวนบ้านนะ หมูหมักแหล่นี่นะ หมูแม่หมักแหล่นี่ เขาก็เรียกหมูบักนนท์ บ่ ออกลูกคู่แม่ ซ้ำแล้วสิเอาเงินนั่น แม่พันธุ์ก็หลายอีหลี รวมๆ แล้วแม่พันธุ์น่ะสิบ่เป็น แม่พันธุ์อย่างเดียว 20 พุ้นบ่ เป็น 10 กว่าพุ้น มีแต่ตัวใหญ่ๆ ออกลูก เขาอ้อยเนาะ ตัวออกก็ออก ตัวม่านก็ม่านนะ ตัวผึ้งม่านก็มี ซ้ำแล้วสิเอาเงินเบิดนั่นนะ ข้าวถ้าเลี้ยงก็มักบักอ้อย เห็นบ่เฮ้ย ฟาร์มหมูของเราอะ ยังบ่ทันได้ไปเบิ่ง ของเอื้อยเฮา เฮายังบ่ทันได้ไปเบิ่ง แม่นแล้ว นั่นข้างพิมพ์ประสาทนะ น้องพื้น ตัวเห็นอยู่ ฟาร์มใหญ่ๆ ข้างพิมพ์ประสาทบ้านน้องพื้น เขาเฮ็ดใหม่น่ะ เหนือคือ อ๋อ อันฟังนี่ พิมพ์ประสาทเหนือมาจักหน้อยนะ หม่องเดินนั่นแล้ว อ๋อ ที่เฮ็ดใหม่หั่นนะ เออ หลังใหญ่ๆ น่ะ อลังการนั่นแหละ ตอนแรกเฮาคิดว่าเขาสิเฮ็ดอีหยังนะ ฟาร์มอันแม่พันธุ์ล้วนๆ แถวนี้เขาเลี้ยงหมูคักอีหลีพี่น้อง ว่าสิต้ม มันเท่าไหร่ต้มซ้ำมันนะ เอาน้ำตัวใด จักแล้ว สิใส่ยอดหมากอึกับดอกหมากอึพี่น้อง ก่อนในยามมื้อเป็นตัวใหญ่ๆ ครับ ปมือ ปมือเนี่ย อยู่ในนาเจ้าก็ปลูกบ่ จูดกอไผ่แล้วก็ปลูก มา มาพี่น้อง มากินแกงหน่อไม้นำกันเด้อพี่น้อง ไปพี่น้องติดตามคลิปหน้ากันแล้วกัน ขอบคุณพี่น้องเข้ามารับชมเด้อพี่น้อง ขอบคุณทุกกำลังใจ ไปแล้วพี่น้อง สวัสดีครับผม